ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ วิจจะกัสสะ โกมาระภัชชะ อะมะเณ มะหันตา ภิกขุสังเฆนะ สัทธิง อัคคะเตระเสหิ ภิกขุสะเตหิ สาธะโว ดูราสะปุริสะตังหลาย เอวัมเม สุตันติ อติวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้เป๋นนิทานแห่งสูตรอันจื้อว่าสามัญญผลสูตร อันมหาอานันทะเถรเจ้าต๋นมีอายุ มีมือถือกาลปัสอันผาจิตเตสนาโดยกัณฑ์งา คือเนื่องธรรมสนะอันพญาอชาตสัตถุมหาราชา หื้อแต่งแป๋งตั้งไว้ในปัตตาภาระสมันดะ อันมีในตี้ใก้ปากถ้ำสันตปนกูหา ในกาละเมื่อปฐมสังคายนาแก่หมู่สาวกอรหันตาเจ้าตังหลายได้ 499 ต๋น 500 ตังเจ้าอานันทา มีมหากัสสปะเถรเจ้าเป๋นประธานว่า ภันเต กัสสปะเร เถระ ข้าแก่มหาเถระกัสสปะเจ้า อิตัง สุตัง อันว่าสามัญญผลสูตรอันนี้ เม มักว่ามะยัง อันข้าต๋นจื้ออานันทา สุตัง มักว่าปาฏิกะหันตัง ก็หากได้สดับรับฟังเอา แต่ข้าอูบแก้วคือมุขทวารวิถีแห่งสัพพัญญูพระพุทธเจ้า เอวัง มักว่าอาการะนะ โดยอาก๋ารดังข้าจะกล่าวมานี้ เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ วิจจะกัสสะ โกมาระภัชชะ อะมะเณ มะหันตา ภิกขุสังเฆนะ สัทธิง อัคคะเตระหิ ภิกขุสะเตหิ สาธะโว ดูราสะปุริสะตังหลาย อุปาทินิทานเหตุก๋ารณ์อันพระพุทธเจ้าจักเตสนายังอาสามัญญผลสูตรอันนี้ นักปราชญ์ผู้มีผญาเปิงฮู้ว่า แรกตั้งแต่เกิดมาแห่งหมอจีวังกะโกมาระภัชชะ มันตราบเถิงอันสร้างป่าอาปาวนะหื้อเป๋นตาน แก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานแล้ว พระพุทธเจ้าไปสู่สำราญในอาปาวนะตี้นั้นโดยประก๋านดังนี้ก่อนเต๊อะ ดังเฮาจักฮู้มานี้ อันว่าเสนาผู้นึ่งอันได้เป๋นเจ้าแก่นิคมอันนึ่งแห่งพญาพิมพิสารมหาราชาอยู่ในเวียงราชคฤหะตี้นั้นก็มีแล อันว่านิคมเสนาผู้นั้นไปสู่ในเมืองเวสาลี โดยกิจจักอันกระตำอันใดอันนึ่ง ก็หันยังเวียงเวสาลีอันประดับไปโดยอาปราสาทอันได้ 8,000 หลัง และสวนอุทยานได้ 70,000 สวน และสระโบกขรณีได้ 77,070 อัน บ่เต้าแต่นั้น ก็มาตั้งไว้ยังแม่ก๋ำลังผู้นึ่ง จื้อว่าอัมปาปาลี มีรูปโสมนมพรรณวรรณะอันงาม อันงามสะอาดโดยอันขับอันฟ้อน เมื่อคืนมีผู้จายตังหลายฝูงพโยจนะ ก็เอากังหาปณะ 500 มีมือถือตุติยะดนตรีเข้าไปสู่โสมจมจื้นยินดี เยียะซ้ำดูองอาจมากนักแลนา เสนานิกามะ หื้อแล้วกิจจักอันควรกระตำในเมืองสาวะอเวสาลี คืนมาสู่เมืองราชคฤหะแล้ว เข้าไปไหว้พญาพิมพิสารมหาราชาแล้ว ก็บอกปาวาติข่าวสารอันตนได้หัน ยังเวียงเวสาลีจุประก๋านแล้วกล่าวว่า ข้าแก่มหาราชาเจ้า เต๊าพญาเวสาลีตั้งไว้ยังแม่ก๋ำลังโดยประก๋านสันใด มหาราชาเจ้าก็จุ่งตั้งไว้ยังแม่ก๋ำลังโดยประก๋านดังอั้นเต๊อะ ว่าอั้นหั้นแล พญาพิมพิสารกล่าวว่า ดูกราต้านตังหลาย ผิแลมีเป๋นดังอั้น ต้านจุ่งพิจารณาหายังกุมารลีหันมาปันดังนี้แล้ว ต้านตังหลาย จุ่งตั้งไว้ยังในเมืองเฮาเต๊อะ ว่าอั้นหั้นแล ตี้นั้นเสนาตังหลายก็พิจารณาได้ยังนางกุมารลีผู้นึ่ง จื้อว่าสารวติ มีรูปนมพรรณวรรณะอันงามแล้วตั้งไว้ในตี้อันเป๋นแม่ก๋ำลังหั้นแล ส่วนว่านางสารวตินั้นบ่นานเต้าใด ก็สลาดในอันขับฟ้อนแล้วว่าอั้นจา ฝูงพโยจนะก็เอากังหาปณะ 100 แล้วมีมือถือตุติยะดนตรีเข้าไปจมจื้นยินดีจุวันวัน และบ่นานเต้าใด นางสารวติก็ตะลงกัมพะ และนางสารวติจึงคะเนงใจ๋ว่า ผู้ญิงผู้ตะลงกัมพะนี้ บ่เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้จาย และกูจักอุบายว่าจักเป๋นเปียธิ ว่าอั้นจึงบังคับนายประตู๋ว่า ดูกรานายประตู๋ ใผมาถามหากู ต้านจุ่งกล่าวเป๋นเปียธิว่าอั้นเต๊อะ นายประตู๋ก็ฮับกล้วยกำอันดีว่าดังนี้แล้ว นางสารวติทะลงกัมพะบัวละมวลแล้ว ประสูติได้ลูกจายผู้นึ่ง และจึงบังคับนางตาสีว่า ดูกรา มึงนางจุ่งเอายังกุมารผู้นี้ใส่ดงอันคาดไปตุ้มเสียเหนือกองหยากเหยื่อไปนอกปู๊นเต๊อะ ว่าอั้นหั้นแล นางตาสีก็เอาไปตุ้มเสียโดยประก๋านดังอั้นหั้นแลแต๊ และอันว่าแม่ก๋ำลังตังหลายนั้น บ่เลี้ยงยังผู้จายเต้าเลี้ยงลูกผู้ญิง เหตุดังอั้นนางหื้อเอาไปตุ้มเสียเปื้ออั้นแลแต๊ และอันว่าหมู่แฮ้งหมู่ก๋า และหมาตังหลายเอากั๋นมาแวดอยู่กิ๋นก็บ่ได้ เหตุเป๋นปาสิมาภาวิตากษัตริย์ และยังมีลูกพญาพิมพิสารผู้นึ่ง จื้อว่าอภยาราชกุมาร ว่าอั้นก็มี เอกาจิวาสัง ยังมีในวันนึ่ง ส่วนอภยาราชกุมาร เมื่อสู่อุปถากพญาก็หันยังหมู่แฮ้งหมู่ก๋าหมาตังหลายฝูงนั้น จึงกล่าวเซิ่งคนตังหลายว่า ดูกราต้านตังหลาย ส่วนว่ากาและแฮ้งตังหลายไปจับอยู่ห้อมล้อมอันใดนั้น จับจาอันผู้จายคนตังหลายกล่าวว่า เตวะ ข้าแด่มหาราชาเจ้า กุมารผู้นึ่งว่าอั้นหั้นแล อัพยาราชกุมารกล่าวว่า ดูกราต้านยังมีจีวิตอันจาลือ ว่าอั้น เขาก็กล่าวว่า จีวาติเตวา ข้าแก่มหาราชาเป๋นเจ้ายังมีจีวิตแล ว่าอั้น ตี้นั้นอัพยาราชกุมารกล่าวว่า ผิละมีดังอั้น ต้านตังหลาย จุ่งเอาเมือหื้อแก่นางเรือนหลวงเฮาเลี้ยงเต๊อะ ว่าอั้น ตี้นั้นคนตังหลายกล่าวว่า จีวะ ลวดได้จื้อว่าจีวะกะ อัพยาราชกุมารเอาไปเลี้ยงได้จื้อว่าโกมารภัจจะ เหตุดังอั้นคนตังหลายก็ลวดใส่จื้อว่าจีวะกะโกมารภัจจะ กล่าวอุปาทิอันเกิดแห่งจีวะกะโกมารภัจจะแล้วเต้านี้ก่อนแล ตี้นี้จักกล่าวจีวะกะได้เป๋นหมอเล่า เฮาเปิงฮู้ดังนี้เต๊อะ ส่วนว่าจีวะกะกุมารจ๋ำเริญขึ้นใหญ่ก็ไปเฮียนกับโดยเด็กน้อยตังหลาย แล้วก็ได้ด่าได้ตี๋เด็กน้อยตังหลายหั้นแล เด็กน้อยตังหลายก็กล่าวว่า กุมารผู้นี้หาป้อหาแม่บ่ได้ ตี๋ตู่ข้าว่าอั้น จีวะกะโกมารภัจจะจึงเมือถามเซิงอัพยาราชกุมารว่า เขากล่าวว่าหาป้อหาแม่บ่ได้ ว่าอั้น ดีหลีแล ป้อข้ามีไหน แม่ข้ามีไหน ว่าอั้น อัพยาราชกุมารกล่าวว่า แม่ต้านใผก็บ่ฮู้บ่หัน ป้อต้านเฮาเป๋นป้อเลี้ยงต้าน ว่าอั้น จึงฮู้ว่าหาป้อหาแม่บ่ได้หั้นแล จีวะกะโกมารภัจจะจ๋ำเริญขึ้นใหญ่โดยปี๋เดือนวันได้ 16 ปี๋ จึงคะเนงว่าในราชคกุลนี้หาศาสตราศิลป์ศิลปะกุลก็บ่ได้ เป๋นอันยากนักแล ควรกูไปเฮียนศาสตราศิลป์เต๊อะ ส่วนว่าศาสตราศิลป์ศิลปะกุลจั้งมีกุณมากนี้ เป๋นอันเบียดเบียน และศาสตราศิลป์อันเป๋นหมอยานี้เป๋นกำโดยเมตต๋า และควรเฮียนศาสตราศิลป์อันเป๋นหมอยาเต๊อะ ว่าอั้นหั้นแล ตี้นี้จักจ๋าโดยก๋านตี้ก๋านบุญสมภารแห่งจีวะกะโกมารภัจจะเปิงฮู้ดังนี้เต๊อะ นับแต่ภัททกัปนี้ขึ้นเมื่อหลังได้แสนมหากัป วันนั้นพระพุทธเจ้าต๋นจื้อว่าปทุมุตตะรา เกิดมาในโลกนี้ และในกาละนั้นโกมารภัจจะจึงเกิดเป๋นคหบดีผู้นึ่ง อุปัฏฐากพระปทุมุตตะระเจ้า ยินดีใค่ผาถนาเป๋นหมอ จึงนิมนต์ภิกขุสังฆามีพระพุทธเจ้าเป๋นประธาน เปื้อหื้อตานแล้วผาถนาเอาว่า จุ่งหื้อข้าได้เป๋นหมอ อุปัฏฐากพระพุทธเจ้าต๋นนึ่ง ในกาละอันจักมาไปหน้า หันมาเป๋นดังหมอยาผู้อุปัฏฐากพระพุทธเจ้านี้เต๊อะ ว่าอั้นก็มีวันนั้นแล บัดนี้กำผาถนาอันนั้นก็มายุยงหื้อมีใจ๋ใค่ไปเฮียนเอาศาสตราศิลป์อันเป๋นหมอยาดังนี้ก็มีแล เมื่อนั้นโภคาตังหลายลุกแต่เมืองตังกศิลาก็มาหาอัพยาราชกุมาร และจีวกะโกมารภัจจะก็ถามเซิ่งโภคาตังหลายฝูงนั้นว่า ติสสะมาโภคะอันสอนยา ยังเมืองตังกศิลายังมีบ่จา ว่าอั้น โภคาตังหลายว่า ว่ายังมีแล จีวกะ โข มาลัพพัชชะ จึงว่า กั๋นเจ้ากูตังหลาย เมื่อวันใดบอกหื้อข้าฮู้พ่องเต๊อะ ว่าอั้น ตี้นั้นป้อก๊าตังหลาย จึงไปบอกแก่จีวกะ โข มาลัพพัชชะ และโข มาลัพพัชชะก็บอกแก่อภัยราชกุมารเต้านี้ และจิ่มป้อก๊าตังหลายหั้นแล จีวกะ โข มาลัพพัชชะ ไปลอดเมืองตังกศิลาแล้วก็เข้าไปสู่ตี้สาปะโมกขอาจ๋ารย์ ปาโมกขะถามว่า กุมารเป๋นลูกปุคคละผู้ใดจา ว่าอั้น จีวกะกล่าวว่า ข้านี้เป๋นหลานพญาพิมพิสารมหาราชาแล ข้าเป๋นลูกอภัยราชกุมาร มาเปื้อนเลี้ยงสอน เปื้อนเรียนสอนตราศีลยา และว่าอั้นหั้นแล โปกขอาจ๋ารย์ว่าดีและกุมาร และฝูงอื่นเขาก็หื้อแม่หื้อแก่ปุคคละเรียนสอนตราศีลแล้ว บ่ใค่กระตำกิจก๋านแก่อาจ๋ารย์ และส่วนจีวกะบ่มีเข้าของก็ไปกระตำกิจก๋านแก่อาจ๋ารย์ แล้วก็ลวดเรียนสอนตราศีล และพญาอินตาล่ำเปิงดูโลกว่า กุมารผู้นี้จักเป๋นสาวกะอุปัฏฐากพระพุทธเจ้าต๋นประเสริฐ ควรต๋นกูไปกับเขา โดยต๋นอาจ๋ารย์เต้าเว้นแต่เปียธิกรรม ส่วนอันว่ายาใส่เตื้อเดียวก็หายแก่กุมารผู้นั้น ว่าอั้นหั้นแล กั๋นกุมารเรียนก็เอากับเขาต๋น และต้านอาจ๋ารย์ โปกขละอาจ๋ารย์ก็ฮู้ว่ากุมารผู้นี้มีบุญ มีเตวดามาเข้าต๋นกูสอนจะแล ว่าอั้น กุมารก็เรียนปันได้แล้วก็บ่ลืมแล โปกขอาจ๋ารย์เรียนได้แล้ว 16 วาสา จึงเสี้ยงจาแล จีวกะเรียนเอาสอนตราศีลอันนี้ได้ 7 ปี๋ 7 เดือนเสี้ยงแล้ว ตี้นั้นพญาอินตาจึงคะเนงว่า สอนตราศีลเต้านี้ก็ปอเลี้ยงจีวิตแห่งกุมารจะแล ว่าอั้นแล้วก็หนีไป กั๋นมันตราพญาอินทร์หนีสันนั้น ดังอั้นจีวกะ โข มาลัพพัชชะก็คะเนงใจ๋ว่า สอนตราศีลอันกูจักเสี้ยงตี้ใดจา ว่าอั้นแล้วจึงเข้าไปถามเซิ่งอาจ๋ารย์ว่า ข้าแก่อาจาริยา อันว่าตี้เสี้ยงแห่งสอนตราศีลจักเสี้ยงมีตี้ใดจา ว่าอั้นหั้นแล ตี้นั้นโปกขอาจ๋ารย์จึงกล่าวว่า ดูกรากุมาร ภิต้านจุ่งไปแสวงหาอันบ่เป๋นยาในติสะตังสี่แห่งเวียงตังกศิลาแล ติสะและพโยจนะ 80000 วา ว่าอันใดก็บ่เป๋นยาเต้า ขอคืนมาบ่ได้แล ติสาปาโมกขอาจ๋ารย์กล่าวว่า สอนตราศีลเต้านี้ก็ปอเลี้ยงจีวิตต้านแล ว่าอั้นแล้วก็คะเนงใจ๋ว่า ลูกศิษย์แห่งกูหันมาป่านนี้ไปในตี้ใดก็บ่ต๋ายแล อันนึ่ง กั๋นเข้าใต้เข้าถงเสี้ยงไปก็จักฮู้กุณยามนั้นจะแล ว่าอั้นแล้วก็แต่งยังเข้าใต้เข้าถงหน่อยนึ่ง หื้อแก่จีวกะแล อาทานในกาละนั้น ส่วนว่าจีวกะ โข มาลัพพัชชะกุมารก็เอาเข้าใต้เข้าถงหน่อยนึ่งนั้นมาเถิงเมืองสาเกต ส่วนว่าเข้าใต้เข้าถงก็เสี้ยงเสีย จีวกะกุมารก็จึงคะเนงใจ๋ว่า แต่นี้ไปไปนาจักได้อยากเข้าแก่กูจะแล จักมีปุคคละผู้มีเข้าใต้เข้าถงอันน้อยก็บ่อาจจักเตียวตางไก๋ได้ ส่วนต๋นกูก็คงขวายหาเข้าใต้เข้าถงก่อนเต๊อะ ว่าอั้นแล้ว จีวังกะโกมาละพันจะถามเซิ่งคนตังหลายว่า ปุคคละผู้เป๋นเปียธิยังมีบ่จา ว่าอั้น คนตังหลาย ยังมีนางเศรษฐีผู้นึ่งเป๋นเปียธิได้ 7 ปี๋ 7 เดือนก็บ่หายหั้นแล ตี้นั้นจีวังกะกล่าวว่า ผิแล อันเจ้าตังหลายจุ่งไปบอกแก่เศรษฐีว่าหมอจักมา ว่าอั้นเต๊อะ ตี้นั้นคนตังหลายก็เมือบอกแก่เศรษฐีว่าหมอผู้เป๋นหนุ่มผู้แก่จา เขาก็กล่าวว่าหมอหนุ่ม ว่าอั้น เศรษฐีว่าจักมีประโยชนะอันใดจา ด้วยหมอผู้หนุ่มนั้นจา หมอเฒ่าหมอแก่มายายังบ่หาย เอาเข้าของกูไปเสี้ยงเข้าของกูมากนักแล้วแล ต้านตังหลายจุ่งสั่งหื้อหนีไปเต๊อะ ว่าอั้นหั้นแล คนตังหลายก็มาบอกแก่จีวังกะหั้นแล จีวังกะกล่าวแก่คนตังหลายว่า จุ่งเมือบอกแก่เศรษฐีว่าหมอผู้นี้กั๋นว่ายาหายจักหื้ออันใดน้อยนึ่งก็ต๋ามใจ๋ กั๋นว่าบ่หายก็บ่เอาสัง ว่าอั้นเต๊อะ ตี้นั้นคนตังหลายเมือบอกแก่เศรษฐีต๋ามกำหั้นแล เศรษฐีจึงว่า ผิบ่อั้นก็หื้อมาเต๊อะ ว่าอั้นหั้นแล จีวังกะโกมาละพันจะเข้าไปแล้วจึงกล่าวว่า ข้าประโยชนะด้วยน้ำสะปิฝ่ายมือนึ่ง ว่าอั้นหั้นแล้ว ก็เอาน้ำสะปินั้นไปแต่งแป๋งโดยยาตังหลายต่างๆ แล้วหื้อนางนอนหงายแล้วเอาน้ำยาอันนั้นใส่ดังแล้วน้ำยาอันนั้นไหลออกมาตางปาก และส่วนนางเศรษฐีก็เอาผ้าขาดแล้วหื้อข้าญิงเอายวงฝ้ายมานึกเอาแล หมอจีวังกะจึงคะเนงใจ๋ว่าแม่เฮือนผู้นี้มาถลาว่าน้ำสะปิหน่อยนึ่งตกเสียก็นึกเอาแล หายก็บ่ฮู้ลางจักหื้อสังแก่กูจะแล ยากูมีก้ามากเสี้ยงยากูบ่ได้จะแล ว่าอั้นแล้ว หมอทาหนุ่มผู้หันและนางเศรษฐีจึงถามว่า ดูกราต้านหมอ ส่วนว่าต้านหมอจักงาหนุ่มทำหมดสังจา และหมอก็บอกยังกำงากึ๊ดแห่งต๋นแก่นางเศรษฐีจึงกล่าวว่า ดูกราหมอ ตูข้านี้จื้อว่าเป๋นแม่เฮือน หื้อเอาไว้ใส่ตี๋นใส่มือข้าญิงข้าจาย และใส่ผางผาตี้แล้ว อย่าน้อยใจ๋เต๊อะ ว่าอั้นหั้นแล ส่วนว่าเปียธิอันเจ็บหัวได้ 7 ปี๋ 7 เดือนนั้น ใส่ยาเตื้อ หมอก็เอายาใส่บัดเดี่ยวนั้นแล ก็หายแก่นางเศรษฐีหั้นแล นางเศรษฐีมีเปียธิก็หายแล้ว ก็หื้อคำ 5,000 ลูก ฮู้ว่าแม่กูหาย ยังเปียธิว่าอั้นยินดี ก็หื้อคำ 4,000 นา นางลูกสะใภ้เศรษฐี ยินดีก็หื้อคำ 4,000 ต้านเศรษฐีก็ว่าเมียกูหายเปียธิก็ยินดี ก็หื้อคำ 4,000 กับตังข้าจาย รถอันออกซ้อนโดยม้าเล่มนึ่งแก่จีวังกะโกมาลพันจังหั้นแล จีวังกะเอาคำ 16,000 นา และข้าญิงข้าจายและรถมาสู่เมืองราชคฤหะ แล้วเข้าไปสู่อภัยกุมารแล กล่าวว่าวัตถุตังมวลฝูงนี้ข้าได้โดยอันเป๋นปัทมสาตรศีล และข้าก็ถวายเป๋นก้าปูสาวัตติกะ อันมหาราชเจ้าได้เลี้ยงดูเอา และว่าอั้นหั้นแล พญากุมารกล่าวว่า อะหังจีวังกะ ดูกราจีวังกะ บ่ควรแล จุ่งเป๋นของต้านเต๊อะ ต้านจุ่งแป๋งตี้อยู่ในคุ้มเหล่านี้แล้วอยู่เต๊อะ ว่าอั้นหั้นแล จีวังกะกระตำต๋ามกำหั้นแล ในกาละนั้นพญาพิมพิสารเป๋นเปียธิสะดวง และนางเตวี ตังหลายก็เยาะเย้ยเล่นโดยกำว่า มหาราชะเจ้ามีระดูบ่นั้นเต้าใด จักทรงกำพระจาแลว่าอั้นหั้นแล พญาพิมพิสารนางเตวีหากเยาะเย้ยเล่นสันนั้นก็หม่นหมองอยู่หั้นแล พญากล่าวเซิ่งอภัยราชกุมารว่า ดูกราอภัยราชกุมาร ส่วนว่าเปียธิอันมีสภาวะดังนี้ ก็เกิดมีแก่เฮา ส่วนว่านางเตวีตังหลายก็มาเยาะเย้ยเล่นเฮา และต้านจุ่งแสวงหาหมอมายาหื้อเฮาเต๊อะว่าอั้น ตี้นั้นอภัยราชกุมารกล่าวว่า จีวกะโกมารภัจจานี้ยังฮู้ยาดีหลีแลว่าอั้น พญาก็จึงกล่าวว่า ผิแลต้าน หื้อมายาเต๊อะว่าอั้นหั้นแล ตี้นั้นอภัยราชกุมาร จึงเมือบอกแก่จีวกะว่า ดูกราจีวกะ พญาเจ้าเป๋นสะดวงหั้นแล ต้านจุ่งเมือยาเต๊อะว่าอั้น จีวกะกล่าวว่า สาธุดีแลว่าอั้น แล้วก็จ๋อนเอายาเต๋มเล็บมือนิ้วก้อยหื้อ แห่งต้านตี้เดียวนึ่ง เปียธิอันนั้นก็ลวดหายแล พญาจึงหื้อนางตังหลาย 500 คน ผ้าดำผ้ากั๋นตังมวลหื้อมาจุมนุมกั๋นแล้วกล่าวเซิ่งจีวกะว่า ดูกราจีวกะ ส่วนนางตังหลาย จุ่งเป๋นภริยาแก่ต้าน จั้นต้านจุ่งเอานางตังหลายฝูงนั้นแก่ต้านเต๊อะว่าอั้น จีวกะกล่าวว่า ข้าแก่มหาราชเจ้าจุ่งฮู้เต๊อะ ข้าก็บ่เอาแลว่าอั้น พญาจึงกล่าวว่า ผิอันต้านจุ่งอุปถากนางเรือนหลวงและพระปุทธเจ้าและภิกขุสังฆะตังหลายนั้นเต๊อะ แล้วก็ตั้งไว้ยังจีวกะโกมารภัจจะในตี้นั้น อันเป๋นหมอยาพระปุทธเจ้าดังนี้แล้ว ก็หื้อเรือนหลวงหลังนึ่งในป่าอาปาพานวอุทยานะ หมากม่วงอันมีในตี้ใก้เวียงราชคฤหะ ตี้นั้นหื้อบ้านอันนึ่งเป๋นสวยเจ้าและแสนคำตุ๊กปี๋แก่จีวกะโกมารภัจจะแล กล่าวยังอุปาทิอันพญาพิมพิสารตั้งจื้อจีวกะโกมารภัจจะไว้ในตี้อันเป๋นหมอยาพระปุทธเจ้าก็แล้วเต้านี้ก่อนแล ตี้นี้จักกล่าวอุปาทิสร้างยาอาปานวะ เฮาเปิงฮู้ดังนี้เต๊อะ ในกาละนั้นกาหะเศรษฐีเจ็บหัวได้ 7 ปี๋ หมอเฒ่าหมอแก่ตังหลายมายาก็บ่หาย เอาเข้าของหนีไปมากนัก ตี้สัพพโมคอาจ๋ารย์ บางพ่องก็ว่าได้ 7 วันจักต๋าย บางพ่องก็ว่าได้ 5 วันจักต๋าย ว่าอั้น ในกาละเสนานิคมก็จึงคะเนงใจ๋ว่า ราชกาหะเศรษฐีนี้เป๋นกุณแก่บ้านเมืองจานาบถมากนักแล้ว ควรกูไปขอโกหมอโกมารภัจจะ ควรกูไปขอหมอโกมารภัจจะแก่พญาไปยาเต๊อะว่าอั้นแล้ว ก็เมือไหว้พญาว่า ข้าแก่มหาราชเจ้า ขอมหาราชเจ้าหื้อหมอโกมารภัจจะไปยาเศรษฐีพญาพ่องเต๊อะว่าอั้น ตี้นั้นพญาพิมพิสารมหาราชาก็หื้อหมอโกมารภัจจะไปยาหั้นแล หมอโกมารภัจจะไป ไปแล้วกล่าวเซิงเศรษฐีว่า เฮาอย่าหาย จักหื้อสังแก่เฮา เศรษฐีว่า เจ้ากูอย่าหาย ข้าจักหื้อเข้าของตังมวลแก่เจ้ากู ต๋นข้าก็จักเป๋นข้าต้านจะแล ว่าอั้นหั้นแล เมื่อนั้นหมอจึงกล่าวว่า ต้านจักนอนโดยข้างกำขวา 7 เดือน นอนโดยข้างกำซ้าย 7 เดือน นอนหงายก็ได้ 7 เดือน จักได้บ่ได้จา เศรษฐีกล่าวว่า ข้าก็อาจจักนอนแลข้าง และ 7 เดือนได้ นอนหงายได้ 7 เดือนได้ ว่าอั้นหั้นแล หมอหื้อนอนเหนือจองแล้ว ผูกกับจองไว้แล้ว เอามีดตัดแวดตี๋นผม ไปถกหนังหัวออกไว้แล้ว ไขดูหัวหนอนสองตั๋ว ตั๋วนึ่งใหญ่ จึงเอากีมกีบหนอนตั๋วน้อยนั้นออกมาแล้ว กล่าวว่า ดูกราต้านตังหลาย ส่วนว่าอาจ๋ารย์ตังหลายหันงามดีแต๊หนอ หนอนตั๋วน้อยจักกิ๋นหนอนออกออหัวเศรษฐี 7 วันเสี้ยง เหตุนั้นอาจ๋ารย์ฝูงนั้นกล่าวว่า 7 วันจักต๋าย ว่าอั้นแล้วก็ก้อยเอากีมกีบเอาหนอนตั๋วใหญ่ออกแล้ว กล่าวว่า ดูกราต้านตังหลาย ส่วนว่าอาจ๋ารย์ตังหลายหันเป๋นอันงามดีแต๊หนอ หนอนตั๋วใหญ่จักกิ๋นออกออหัวเศรษฐี 5 วันเสี้ยง เหตุนั้นอาจ๋ารย์ฝูงนั้นกล่าวว่า 5 วันจักต๋าย ว่าอั้นแล กีบเอาหนอนตั๋วน้อยอันนั้นออกเสียแล้ว เอาหนังหัวมาสุบไว้แล้ว ตายาแล้ว หื้อต้านเศรษฐีนอนโดยข้างกำขวา 7 วันแล้ว วันถ้วนเจ็ดมาเถิง เศรษฐีกล่าวว่า ดูกราต้านหมอ ข้าขอฟื้นคิงก่อนเต๊อะ หมอจีวังกะกล่าวว่า ต้านว่าจักนอนโดยข้างกำขวา 7 เดือน ว่าอั้น แก่เฮาต้านเศรษฐีว่าอั้นก็มีแต๊แล กั๋นบ่หื้อข้าฟื้นคิง ข้าจักต๋ายจะแล หมอจีวังกะกล่าวว่า เพียงอันต้านจุ่งนอนโดยข้างกำซ้ายถ้วนสองเต๊อะ เศรษฐีนอนโดยข้างตังสองอยู่ได้ 7 วัน ในวันถ้วนเจ็ดกล่าวสันเดียวนั้นแล นอนหงายอยู่ 7 วัน ในวันถ้วนเจ็ดมาเถิง ต้านเศรษฐีก็กล่าวว่า ดูกราต้านหมอ ข้าขอฟื้นคิงก่อนเต๊อะ หมอจีวะกล่าวว่า ต้านหากจักนอนหงายอยู่ 7 เดือน ว่าอั้นแก่เฮาแลต้านเศรษฐี กำอันนั้นก็มีแต๊แล เต้าว่าข้าจักนอนบ่ได้ ว่าอั้นหั้นแล หมอโกมารภัจจะจึงกล่าวว่า เฮาหากฮู้ว่าต้านเศรษฐีหาพยาธิบ่ได้ใน 7 วันสามเตื้อดังนี้ ผิเฮาบ่กล่าวว่า 7 เดือนสามเตื้อดังนี้ ต้านก็บ่ว่าจักนอน 7 วันสามเตื้อแล ต้านหาพยาธิบ่ได้แล้ว ต้านจุ่งลุกเต๊อะ เศรษฐีเจ็บหัวได้ 7 ปี๋ก็หายโดยอันหมอใส่ยาดังนี้แล ในกาละนั้นหมอโกมารภัจจะจึงกล่าวว่า ต้านหาพยาธิบ่ได้แล้ว ต้านหื้อสังแก่เฮาจาแล เศรษฐีกล่าวว่า ก็จักหื้อเข้าของแก่เจ้ากู ตั๋วข้าก็จักเป๋นข้าแก่เจ้ากูแล หมอจึงกล่าวว่า ดูกรา ต้านเศรษฐี กำอันนั้นบ่ควรแล ต้านจุ่งเอายังคำ 100,000 ถวายพญาเจ้า จุ่งหื้อคำ 100,000 แก่ข้าเต๊อะ เศรษฐีก็กำต๋ามกำหมอจุอันแล ในกาละนั้นยังมีลูกเศรษฐีผู้นึ่งอยู่ในเมืองปาราณสี เล่นอยู่ไส้ขอดเสียก็ลวดกิ่วต้องอายันอยู่โดยขอดไส้อันนั้น ลวดนาจอบผอมเหลืองโดยพยาธิอันนั้นแล ปาราณสีเศรษฐีจึงแต่งหื้อไปขอหมอโกมารภัจจะแก่พญาพิมพิสารมายาแล หมอโกมาลปัญจะมาแล้ว จึ่งหื้อกังผ้าแวดไว้หื้อมันแล้ว หื้อนางผู้เป๋นแม่หื้อมาอยู่ส่องหน้าแล้ว ก็เอามีดหวากต๊องแล้วเอาไส้ออก หันไส้ขอดนั้นกล่าวว่า ดูกราต้านจุ่งผ่อดูเต๊อะ อาหารตี้กิ๋นลงก็บ่ย่อยนั้นเตื้อ เสียตี้ไส้ขอดนี้ ก็ลวดกิ่วต๊องเมื่ออั้นแล ว่าอั้นแล้วแป๋งขอดไส้นั้นเสียแล้ว เอาไส้เข้าใส่ลำดับไว้ดีดังเก่าแล้ว ก็หยิบหนังต๊องไว้แล้ว ตายาก็หายเสียจันแล ในกาละนั้นพญาจันตปโชติต๋นเป๋นพญาในเมืองอุชเชนี อันเป๋นเปียธิผมเหลืองอันหมอตังหลาย ยาก็บ่หาย พญาจันตปโชติจึ่งหื้อไปขอเอาหมอโกมาลปัญจะแก่พญาพิมพิสารมาแล้ว หมอโกมาลปัญจะมากล่าวเซิ่งจันตปโชติว่า ข้าแก่มหาราชเจ้า ข้าพโยจนะโดยน้ำสปิฝ่ายมือนึ่ง และพญาจันตปโชติว่า เฮาขี้เลียด เฮาบ่กิ๋น ว่าอั้นหั้นแล หมอจีวังกังโกมาลปัญจะ ข้าเน่งใจ๋ว่ายาอันเว้นจากน้ำสปิบ่หาย ว่าอั้นจึ่งหาน้ำสปิแต่หวนปอ บ่หื้อพญาฮู้แล้ว ก็จึ่งคะเน่งใจ๋ว่า กันว่าพญากิ๋นแล้วฮากก็จักออกจะแล กันพญาก็จักกระตำร้ายแก่กูจะแล ควรกูขอปอนอุบายหนีเต๊อะ ว่าอั้นแล้วจึ่งเข้าไปขอปอนว่า ข้าแก่มหาราชเจ้า ส่วนว่าผู้ข้าตังหลาย อันหมอนี้จักตอดยาเตียนย่อมขอปอนก่อน จึ่งจักถอดยา และพญาจึ่งว่า จักเอาปอนอันใดเล่าจา ก็จุ่งเอาเต๊อะ ข้าแก่มหาราชเจ้า ขออย่าหับประตู๋เวียง ประตู๋คุ้ม ประตู๋ปราสาทอันเข้าออกหื้อจาย หื้อห้างจ๊างไว้ในโรงจ๊าง ว่าอั้นหั้นแล พญาจันตปโชติก็มีอาชญาว่า ไขประตู๋เวียง และประตู๋คุ้มปราสาทก็หื้อห้างจ๊างตั๋วนึ่งไปได้ 60 โยจนะ มาเลี้ยงไว้ในโรงจ๊างแล ดังจักฮู้มานี้ แต่เมื่อพระปุทธเจ้าบ่เกิดมาเตื้อ พญาจันตปโชตินี้ได้เกิดเป๋นปวกน้อยเศรษฐีผู้นึ่ง ได้ใจ๊เอาข้าวต้านเศรษฐีไปหื้อเป๋นตานแล ต้านพญาปัจเจกพระพุทธเจ้าต๋นนึ่งก็ปรารถนาเอาว่า ด้วยเตจาบุญผู้ข้าได้แข็งแดดไปนี้ หื้อข้าได้เป๋นพญาต๋นนึ่ง หื้อมีเตจาอานุภาพ เป๋นดั่งพระอาทิตย์ โดยเตจาบุญอันข้าได้แล่นไปแล่นมาโดยครั้งนี้ หื้อข้าบัวละมวลนา ด้วยก๋ำลังห้าประก๋านจุ่งมีแก่ข้าเต๊อะ โดยเตจาบุญอันเจ้าหื้อส่วนบุญแก่ข้านี้ จุ่งหื้อบัวละมวลโดยโภคสัมปัตติมากจุ่งมีแด่เต๊อะ ว่าอั้นหั้นแล กันต๋ายก็ได้ไปเกิดในสุคติ แล้วก็ได้ต้วนเตียวไปมา ในจาตินี้เอาปฏิสนธิในต๊องเตวีพญาอุชเชนี โดยแมงป่องแต๊แล ยังมีในกาละอันนึ่ง นางพญานอนหงายอยู่ฝันหันว่านางจุ่งงายังผืนนุ่งและเขินสะดือ แมงป่องตกจับใส่สะดือแล้ว กสันปฏิสนธิลวดตั้งอยู่ และเหตุใดมาเอาปฏิสนธิแมงป่องดังนี้แล เมื่อกุมารประสูติออกก็ลวดกิ๋นนมบ่ได้สักอัน เมื่อใหญ่ก็ขี้เลียดนัก และเมื่อใหญ่ได้เป๋นเต้าพญา ก็ควรบัวละมวลโดยเตจาอานุภาวะ และโภคาสัมปติ เข้าของมากนัก และบัวละมวลโดยก๋ำลังห้าประก๋าน คือว่าจ๊างปายตั๋วนึ่งไปได้ 160 โยจนะ จ๊างปังตั๋วนึ่งไปได้ 60 โยจนะ ม้าตั๋วนึ่งไปได้ก๋ำลังโดย 60 โยจนะ และข้าจายผู้นึ่งไปได้ 60 โยจนะ โดยเตจาบุญ อันต๋นได้ใจ๊เอาเข้าไปตานเจ้าต๋นนึ่ง โดยผละตานเจ้าต๋นใจ๊ไปตาน และอานุภาวะอนุโมทนา เซิ่งตานเจ้าต๋น และปรารถนาในสำนักพระปัจเจกพุทธเจ้านั้น เหตุนั้นพญาจึงจักหางจ๊างปังตั๋วนึ่งไปได้ 60 โยจนะ มาไว้ในโรงจ๊างดังนี้ ตี้นั้นหมอโกมารภัจจ์จึงน้อมยาไปหื้อแก่พญาแล้วกล่าวว่า น้ำยาแลมหาราชเจ้าดูดเต๊อะว่าอั้นนา กันว่าพญาดูดกิ๋นแล้ว หมอก็จักออกไปจับคอจ๊างใส่หนีไป กันว่าพญาดูดกิ๋นแล้ว ฮากก็จักปุ้งออกแล้ว ก็สยุบไปหน่อยนึ่งแล้วก็สติ แล้วก็ถามว่า หมอไปไหนจา ว่าอั้น เขาก็ว่าหมอขี่จ๊างไปแล้ว ว่าอั้นหั้นแล พญาว่าหมอร้ายจักฆ่ากู ว่าอั้นแล้วจึงเรียกหากากะมากล่าวว่า ดูกรากากะ มึงจุ่งไปตวยเอาหมอมาเต๊อะ มึงไปตันแล้วจุ่งกล่าวว่า ดูกราหมอ บัดนี้พญาเจ้าหายแล้ว หื้อต้านหมอขึ้นมาเต๊อะ ว่าอั้นนา ปี้ว่าหมอหากหื้อมึงกิ๋นอันใดหน่อยอันนึ่ง มึงอย่ากิ๋นเตื้อ ว่าอั้นหั้นแล กากะตาสะก็ไปตวยหมอตันยามยังกิ๋นข้าวแล มันจึงกล่าวว่า ดูกราหมอ พญาเจ้าหายแล้วแล ยินดีหื้อต้านขึ้นมา ว่าอั้นดีหลีแล หมอว่าต้านจุ่งมาเต๊อะ มากิ๋นข้าวกำโดยกั๋นก่อนเต๊อะ กากะตาสะกล่าวว่า ดูพญาเจ้าสังฆาว่า หมอหากหื้อมึงกิ๋นสัง มึงอย่ากิ๋นเน่อ ว่าอั้นดีหลี ข้าก็บ่กิ๋นแล หมอกิ๋นข้าวแล้วจึงมือจกถุงเอายาประจุใส่เล็บมือ ยักหมากขามป้อมปากนึ่ง ขบกิ๋นปางนึ่งแล้วก็ดูดกิ๋นน้ำแล้ว หื้อหมากขามป้อมมาป้างใส่ยานั้น หื้อแก่กากะแล กากะใส่ใจ๋ว่า หมอกิ๋นแล้วบ่เป๋นสังจาแล ว่าอั้นก็ดูดกิ๋นน้ำแล กันว่าน้ำตกต๊องอาจมก็ไหลออกกำตี้หั้นแล มันก็กล่าวว่า ข้าต๋ายแลต้านหมอเหย ว่าอั้นหั้นแล หมอว่าบ่เป๋นสัง จื้อว่าดังลือ ต้านจักหายเปียธิบ่ได้จาแล ว่าอั้นแล้วจึงกล่าวว่า ดูกรากากะ ส่วนว่าต้านจุ่งเอาแม่จ๊างคืนเมือเต๊อะ เฮาก็บ่เมือ ว่าอั้นแล้วก็หื้อหนีมาสู่เมืองราชคฤห์ แล้วเข้าไปบอกเหตุตังมวลแก่พญาพิมพิสาร พญาพิมพิสารว่าต้านประกอบด้วยอุบายเป๋นอันดีนัก จื้อว่าเต้าพญาตังหลายนี้ อันเป๋นหยาบจ๊าตาลุน ว่าอั้นหั้นแล ในกาลไปหน้าแต่นั้น พญาจันตามประโจทย์หายเปียธิยินดี จึงใจ๊หามายังหมอว่า เฮาก็หื้ออภัยแลหมอมาเต๊อะ ว่าอั้น หมอว่าบ่เมือแล มหาราชเจ้าจุ่งฮู้ยังอธิการแห่งข้าเต๊อะแต๊แล ส่วนว่าผ้ากู้นี้แล จื้อว่าสีไวยากะ เป๋นผ้าทิพย์แห่งจาวอุดรโข ก็มีแก่พญาจันตามประโจทย์ดังได้ยินมานี้ จาวอุดรโขแลต๋ายก็บ่ห่อนว่าเผาเต้า เอาผ้าแดงห่อแล้วเอาไปไว้ภายนอกแล นกหัสดีลิงค์ลุกแต่ป่าหิมพานต์ ไปหันใส่ใจ๋ว่าต้อนจิ๊น จึงสูดเอาไปกิ๋นในป่าหิมพานต์ จุมปูทีปเหล่านี้ ตอดผ้าห่อผีอันตกใส่ในป่าไม้หิมพานต์ และพรานป่าได้มาถวายพญาจันตามปาโจทย์แล้ว พญาจันตามปาโจทย์เอาผ้าวิชยะกู้นั้นเป๋นประทานแก่ผ้าได้ 2,500 ผืน และในนึ่งว่าได้ 200,000 กู้ มาหื้อปู๋จาหมอจีวังกังโกมาลำพันจาแล ยังมีในกาลังคาบนึ่ง พระปุทธเจ้าอยู่สำราญในเขาคิชฌกูฏ และพระปุทธเจ้าเจียรจาเซิ่งเจ้าอานันทะว่า ดูกราอานันทะ ต๋นตถาคตะเป๋นอปจุธาตุแล้ว ต้านจุ่งไปบอกแก่หมอแต่งยาปจุเต๊อะ ว่าอั้นหั้นแล เจ้าอานันทะก็ไปบอกแก่หมอโกมาลพัญจะ โกมาลพัญจะคะนิงใจ๋ว่า กูควรแต่งยาปจุธาตุอันเป๋นสุขุบาลใส่ดอกอุบลสามดอกแล้วเอาไปน้อมหื้อแด่สัพพัญญูพระปุทธเจ้า สูบดมดอกอุบลดังนี้จักลง 10 คาบ จักเสี้ยงอาหารอันเป๋นโอลาลิกะ พระปุทธเจ้าสูบดมดอกอุบลถ้วนสองตี้จักลง 10 คาบ จักเสี้ยงอาหารปานก๋าง พระปุทธเจ้าสูบดมดอกอุบลถ้วนสามจึงลง 10 คาบ จักเสี้ยงอาหารเป๋นสุขุบาล และพระปุทธเจ้าจักลง 30 คาบ ดังนี้จะแล ว่าอั้นก็หนี เมื่อหมอมาเถิงหนตาง คะนิงใจ๋ว่าพระปุทธเจ้าบ่ปอลง 30 คาบ เต้าจักลง 29 คาบเสี้ยงแล้ว จักอุ่นน้ำกิ๋นอาบน้ำลงล้างตี้นึ่งเป๋นสามตี้ เป๋น 30 คาบ ตังน้ำกิ๋นอาบลง กูลืมบอกแก่เจ้าอานันทะแล ว่าอั้นหั้นแล สัพพัญญูพระปุทธเจ้าก็สูบดมดอกอุบลโดยลำดับ ก็ลงโดยตังหมอว่าได้ 29 คาบ พระปุทธเจ้าก็ล่ำเปิงดูฮู้ใจ๋หมอ จึงบอกกำกึ๊ดหมออันนั้นแก่เจ้าอานันทะแล้วกล่าวว่า ดูกราอานันทะ ต้านจุ่งอุ่นน้ำเต๊อะ ตถาคตะจักสันหื้ออาบล่องลงเต๊อะ ว่าอั้นแล้วเจ้าอานันทะก็ไปอุ่นน้ำมา หื้อแก่พระปุทธเจ้าสันแล้วอาบลง อาบ 30 และเถิงวันนารุ่งเจ๊าหมอโกมาลพัญจะจึงไปสู่ดอยคิชฌกูฏก็บอกกำมา อันต๋นคะนิงแด่พระปุทธเจ้า และตี้นั้นพระปุทธเจ้ากล่าวว่า ตถาคตะหื้ออุ่นน้ำสันอาบล่องลงแล้ว ว่าอั้นหมอโกมาลพัญจะ จึงกล่าวว่า พระปุทธเจ้ามีต๋นอันเบาแล้วแล พระปุทธเจ้ามีต๋นปกติตลับได้ ขอพระปุทธเจ้าจุ่งเว้นอาหารอันเป๋นง้วนแล้วเปิงเข้าบิณฑบาตอันมีราชรสตลับนั้นก่อนเต๊อะ ว่าอั้นแล ในกาละเมื่อนั้น มหาโมคคัลลานะเถรเจ้าก็คะนิงใจ๋ว่า พระปุทธเจ้าเปิงได้เข้าบิณฑบาตหันมาปานนั้นก่อนจา ว่าอั้นหั้นแล ในกาละนั้นยังมีเศรษฐีผู้นึ่งอยู่ในจัมปาตนาบถ ก็มีใจ๋มีในเมืองราชคฤหะตี้ใน และมีลูกจายผู้นึ่งจื้อว่าโสณกุมาร ว่าอั้น ก็มีในกาละเมื่อก่อนวันนั้น โสณกุมารได้เกิดเป๋นใหญ่แก่บ้านได้ 44,000 และเป๋นใหญ่แก่กุลบุตรตังหลายก็ได้ 44,000 คน ได้พร้อมใจ๋กั๋นสร้างศาลาหลังนึ่ง หื้อเป๋นตานแก่พระปัจเจกเจ้าต๋นนึ่ง แล้วก็เอาผ้าปาวาระอันมีขน อันแดงงามไปไว้ตี้เจ๊ดตี๋นพระปัจเจกแล้ว เขาตังหลายได้ 84,000 คน อุปัฏฐากพระปัจเจกเจ้าเสี้ยงกาละ 3 เดือนแล ด้วยเตจาบุญอันนั้นได้ต้วนเตียวไปมาในวัฏสงสาร ในเมื่อพระพุทธเจ้าโคตมะเจ้าเฮาเกิดมานี้ อิสระผู้นั้นได้เกิดมาเป๋นลูกเศรษฐีผู้เป๋นใหญ่อยู่ในจัมปาชนบท ตี้นี้มีปื้นตี๋นอันเป๋นขน ขนอ่อนสุขุมานา และแดงงามเป๋นดังผ้าอาธนาปาละวะ และจื้อว่าโสณกุมาร ก็มีในเมืองราชคฤหะตี้นั้นแล ต้านเศรษฐีอันจักกระตำหื้อลูกกิ๋นหื้อดูดนา เหมือนเอาน้ำสะปิน้ำนมงัวเข้าใส่ และไถปลูกหื้อแล้วโดยน้ำนมงัวเสี้ยงจุอานา แล้วหื้อแป๋งงาสาง และโดยไม้จันทน์ตังมวลเอาเข้ามาใส่แล้ว ไม้จันทน์ใส่จั๊นนึ่ง เข้าใส่จั๊นนึ่ง ตลาบเต๋มสาง ไว้หื้อกิ๋น มีโอสถรสมากนักแล ส่วนมหาโมคคัลลานเถรเจ้าฮู้ว่าเขาโสณกุมารควรพระพุทธเจ้าสันก่อนว่าอานา แล้วก็ถือเอาบาตรเข้าไปในกาละเมื่อโสณกุมารกิ๋นข้าวหั้นแล โสณกุมารก็เอาข้าวอันจะกิ๋นใส่ในบาตร มหาโมคคัลลานเถรเจ้าก็บอกเหตุอันจักเอาข้าวเมือหื้อพระพุทธเจ้าสันนั้นแก่โสณกุมาร โสณกุมารก็หื้อมหาโมคคัลลานเถรเจ้าสันก่อนแล ล้างบาตรแต่ข้าวเอาใส่บาตรใหม่ไปหื้อพระพุทธเจ้าสันเล่าแล ในกาละนั้นพญาพิมพิสารมหาราชาฮู้แล้วก็คะนิงใจ๋ว่าพระพุทธเจ้า จักควรได้ข้าวบิณฑบาตดังลือจาว่าอั้นแล้วก็ไปสู่เขาคิชฌกูฏอาราม ในกาละเมื่อพระพุทธเจ้าสันข้าวนั้น ข้าวอันนั้นก็หอมนัก พญาพิมพิสารมีใจ๋มักใค่กิ๋นแล พระพุทธเจ้าฮู้แล้วอธิษฐานไว้ส่วนนึ่ง บอกหื้อเตวดาใส่โอสถรสทิพย์แล พระพุทธเจ้าก็หื้อเสวย และพญาเสวยถาแล้วก็ถามพระพุทธเจ้าว่า พระพุทธเจ้าไปเอาข้าวบิณฑบาตในอุดรโขตีบมาสันจะเล่อ ว่าอั้นแล พระพุทธเจ้ากล่าวว่า ข้าวอันนี้เป๋นข้าวโสณกุมารอันเป๋นลูกแห่งเศรษฐีอยู่ในจัมปาชนบทนา อันมีในเมืองมหาราชาตี้นี้แล ว่าอั้นหั้นแล พญาพิมพิสารจึงว่า คนผู้มีบุญดังนี้ก็ยังมีในบ้านเมืองข้านี้หรือ ว่าอั้น พระพุทธเจ้ากล่าวว่า คนผู้มีบุญดังนี้ก็ยังมีแล ว่าอั้นแล้ว ก็เตสนาสำแดงกตาธิการบุญสมภารแห่งโสณกุมารแก่พญาพิมพิสาร พญาก็ยินดีมากนักแล้วก็ไหว้พระพุทธเจ้าแล้ว ก็หนีเมือสู่นา หื้อหมู่จุหมู่เสนามายังกุลบุตรตังหลายอันอยู่ในบ้านได้ 84,000 คน แล้วก็หื้อไปหาโสณกุมารมาเปื้อจักผ่อดูแล ต้านเศรษฐีผู้ป้อจึงเรียกหายังโสณกุมารผู้เป๋นลูกมาสั่งสอนว่า ดูกราเจ้าลูกหลังแก่ป้อพญาเจ้า เฮาใค่หันเจ้าอันมีปื้นตี๋นเป๋นโขน และเจ้าเมือแล้วจุ่งไหว้พญาแล้ว อย่าได้เหยียดตี๋นไปหาพญาเจ้า จุ่งนั่งปำปะแหนงเจิงอยู่เต๊อะ พญาเจ้าผ่อดูหากจักหันจะแล ว่าอั้น โสณกุมารก็ไปโดยสีวิกาแล้ว พญาพิมพิสารนั่งอยู่โดยป้อต๋นสันนั้น พญาพิมพิสาร หันโสณกุมารไปรอดแล้ว ก็หื้อโอวาทกำสอนว่า ดูกราต้านตังหลาย ต้านจุ่งกระตำยังกรรมอันชอบธรรม เป๋นต้นว่ากระตำไฮ่นาค้าขาย และอุปัฏฐากป้อแม่คบยำ ผู้เฒ่าผู้แก่ในขกุลแห่งต๋น เตอว่าอั้นแล้วก็ส่งยังกุลบุตรตังหลาย หื้อไปไหว้พระปุทธเจ้ากล่าวว่า ต้านตังหลาย เฮาก็หื้อโอวาทกำสอนอันเป๋นตี้ประทับปัจจุบันก่อนแล ต้านตังหลาย จุ่งไปอุปัฏฐากพระปุทธเจ้าเล่าเตอ พระปุทธเจ้าก็ยังจักหื้อโอวาทกำสอนอันเป๋นพโยจนะอัตถภาวะไปนาเล่าจะแล ว่าอั้นหั้นแล กุลบุตรได้ 84,000 คน เอากั๋นไปไหว้พระปุทธเจ้าแล้ว ฟังธรรมได้เถิงโสดาจุคนคนหั้นแล ส่วนว่าโสณกุมารก็ออกบวชลวดได้เถิงนิพพานไปจะแล ในกาละบ่นานเต้าใด พระปุทธเจ้าก็มีต๋นเป๋นปกติแล อัฏฐะ ในกาละนั้น หมอกุมารภัจจะจึงเอาพระศรีไวยากากุณานา เวฬุวนารามไหว้สัพพัญญูพระปุทธเจ้าว่า ข้าแก่สัพพัญญูพระปุทธเจ้า ข้าขอปอนอันนึ่ง ซึ่งสัพพัญญูพระปุทธเจ้าเตอว่าอั้นหั้นแล พระปุทธเจ้ากล่าวว่า ดูกราโกมารภัจจะ พระตถาคตะมีปอนหากได้ละวางเสียแล้ว ต้านจุ่งกล่าวดูเตออันชอบโดยธรรมวินัยนี้ ตถาคตะก็จักอนุญาตว่าอั้นหั้นแล โกมารภัจจะจึงกล่าวว่า ข้าแด่สัพพัญญูพระปุทธเจ้า ส่วนว่าสัพพัญญูพระปุทธเจ้าก็ตรงบังสกุลแล อันพระศรีไวยากากุณี เป๋นประธานแก่พระตังหลายได้ร้อยกู้ ปันกู้ หมื่นกู้ แสนกู้ แลขอพระปุทธเจ้าจุ่งรับกหปติจีวระ คือผ้าแห่งข้านี้เต๊อะ เพื่อหื้อเป๋นหิตานุหิตะพโยจนะแก่ข้าเต๊อะว่าอั้นแล ปะฏิกะเหสิ ภะคะวา อันว่าพระปุทธเจ้าลักขณะอันงามก็ฮับเอายังผ้าศรีไวยากาเสียแล้วกล่าวว่า ดูกรามาณวะ อาภาลภัจจะ อันว่าตถาคตะกล่าวยังกำอันสันโดษในบังสกุลและกหปติจีวระแห่งภิกขุนั้นว่า อานิสังสา ผละเสมอกั๋นว่าอั้นแล้วก็เตสนาอานิสงส์ตานผ้าแก่หมอโกมารภัจจะ ในเมื่อแล้วพระธรรมเตสนาแห่งพระปุทธเจ้า หมอโกมารภัจจะได้ตั้งอยู่ในโสดาบันแล้ว ไหว้พระปุทธเจ้าแล้วก็หนีเมือแล ดังจักฮู้มานี้ แต่ในคืนเมื่อหลังอันแล้ว 20 ปี๋ พระปุทธเจ้าตรงพระบังสกุลภิกขุสังฆา ก็ทรงพระบังสกุลจุต๋น และในกาละนั้นพระปุทธเจ้าจุมนุมมายังภิกขุสังฆาแล้วก็อนุญาตว่า อนุจานามิ ภิกขเว กหปติจีวรัง ปฏิคคัณเหตุง ดังนี้ว่า ตถาคตะก็อนุญาตแก่ภิกขุสังฆา หื้อฮับเอายังกหปติจีวระ ตั้งแต่พระปุทธเจ้าได้เป๋นพระได้ 20 วัสสามา ภิกขุจึงบริโภคผ้าต๋ามเปิงใจ๋ มาตลอดเถิงบัดนี้แล ในกาละนั้นหมอโกมารภัจจะจึงคะนิงใจ๋ว่า อันว่าต๋นกูนี้ก็เปิงไปสู่อุปัฏฐากพระปุทธเจ้าได้สองตี้แล เขาคิชฌกูฏก็ดี ป่าเวฬุวนารามก็ดี ก็มีใก้และควร ต๋นกูนี้สร้างป่าปวนอุทยาน หื้อแก่เหล่านี้เป๋นตานแก่ภิกขุสังฆา มีพระปุทธเจ้าเป๋นประธานเต๊อะ ว่าอั้นแล้วจึงสร้างป่าอาปาวนา อุทยานแห่งต๋นนี้เป๋นตี้อยู่เมื่อวันและเมื่อคืน แล้วก่อพระวิหารอันสูงได้ 18 ศอกแล้ว โดยดินและอิฐอันแดงเหลืองเป๋นดั่งใบไม้นั้นแล หื้อตานแก่ภิกขุสังฆา มีพระปุทธเจ้าเป๋นประธาน กล่าวอุปาทิสร้างป่าอาปาวนาอุทยานก็แล้วเต้านี้ก่อนแล ส่วนว่ามหาอานันทะเถรเจ้ากล่าวอุปาทิ อันเกิดแก่หมอโกมารภัจจะ อุปาทิอันสร้างป่าอาปาวนาอารามเป๋นตานแก่ภิกขุสังฆะดังนั้นแล้วแล ตี้นี้จักอนุสนธิธรรมโดยกำมีต้นว่า เอกัง สมะยัง ภะคะวา ราชะกะเห วิหะระติ เจวัณโณ มหาราภัสสะ อาปะวะเน หันตา ภิกขุสังเฆนะ สัทธิง อัคคะโต เสหิ ภิกขุสะเตหิ ดังนี้เป๋นต้นนา ภันเต กัสสปะเถร และข้าแด่มหากัสสปะเถรเจ้า เอกัง สมะยัง ยังมีในกาละคาบนึ่ง ภะคะวา อันว่าพระปุทธเจ้าต๋นมีลักขณะอันงาม ก็เสด็จสำราญอยู่ในอาปาวนาอาราม แห่งจีวกะโกมารภัจจะ อันมีในเวียงราชคฤหะ กำโดยภิกขุสังฆะตังหลายได้ 2,500 ต๋นแล เตนะ โข ปะนะ สะมะเยนะ ราชา กัปปะโถ จะ ราชัตถะทุ เตโว หัตถะปุตโต ตัสสะ อุโปสะโถ ปะนะระเส โก ปุริยา จาตุสะมาธินิยา ปุญญามาลาติยา ราชาปัจจาปริปุตโต สินิติ เตนะ โข ปะนะ สะมะเย ในกาละนั้น ราชาอันว่าพญาอชาตสัตตุ มักว่าบ่เกิดเตื้อ เป๋นศึกแก่พญาต๋นป้อว่าอั้นนา ดังจักฮู้มานี้ เมื่อกุมารเกิดในต๊องแห่งนางเตวีต๋นแม่มีดังอั้น นางเตวีมีผาถนาใค่กิ๋นแขนขวาแห่งพญาออกปากบ่ได้ ลวดจ้อผอมเหลืองและไปโดยกำผาถนานานา อันแลเมื่อพญาปิมพิสารถามก็บ่บอก พญาปิมพิสารเข็ญถามก็อดบ่ได้จึงบอก และพญาก็จึงเอายังหมอหื้อขีดแขนขวาแล้วเอาโดยมีดคำ แล้วก็ตวงเอาโดยสลุงคำ แล้วเจาะโดยน้ำหื้อนางเตวีกิ๋นแล้วจึงหายกำผาถนาแล นั้นแล ในกาละนั้น เนปิตกะ อันว่าพราหมณ์ตังหลายถวายว่ากำพระอันตั้งอยู่ในต๊องเตวี จักเป๋นศึกแก่พญาต๋นเป๋นป้อจะแล ว่าอั้นหั้นแล เหตุนั้นดวดได้จื้อว่าพญาอชาตสัตตุแลนา ส่วนว่าพญาปิมพิสารต๋นเป๋นป้อลูกนางเตวี ผู้มีพญาเป๋นพญาแก่เจ้ามังคธะ มีหมู่ราชปริวารแวดล้อมอ้อมเป๋นปริวาร นั่งอยู่ในปราสาทปายบนในวันเดือนเป็ง เมื่อคืนก็เป๋นเมื่อวันปัณณรสีอุโปสถะ ในเมื่อวันเดือนเป็ง ดอกคามุกก็บาน อันเป๋นทวดแห่งฤดูฝน และผู้โจทนาว่าพญาอชาตสัตตุจักหื้อราชปริสา นั่งแวดล้อมอยู่เมื่อคืนสันนั้น เหตุใดจา ผู้แก้ว่ายังมีในกาละอันนึ่ง ส่วนว่าเตวทัตคะนิงใจ๋ว่าส่วนปู๊น คนตังหลายฝูงนี้ต่างเก๋ณฑ์เอาโดยกำปริสะ อันนี้เป๋นปริสะแห่งสัปปุริสบุตร อันนี้เป๋นปริสะแห่งมหาโมคคัลลาน ปริสานี้เป๋นปริสะแห่งกัสสปะว่าอั้นแล แม่นกูก็ควรนำไปยังปู๊นแลอั้นแล้ว คะนิงดังนี้แล ส่วนต๋นกูนี้ เว้นจากลาภสักการแล้ว ปอยจักนำไปยังปริสะบ่ได้ ควรกูหื้อบังเกิดยังลาภสักการเต๊อะ ว่าอั้นแล้วก็เนรมิตงูเขียวหัวเลิกปางปานแล้ว ขึ้นเมือหาอาชาตสัตตุกุมาร และอาชาตสัตตุถามว่า เจ้ากูจื้อดังลือจา ว่าอั้น เตวทัตกล่าวว่า เฮานี้จื้อว่าเตวทัต ว่าอั้นหั้นแล อาชาตสัตตุหื้อปูอาสนะ หื้อนั่ง เตวทัตก็ปรากฏหันเป๋นเตวทัตแก่อาชาตสัตตุกุมารแต๊แล อาชาตสัตตุหันยังอิทธิฤทธิแห่งเตวทัตก็ยินดี ก็นำเอาลาภสักการไปหื้อ และวันและ 60 สำหรับส่วนต๋นก็เข้าไปสู่ตี้อุปถากโดยรถห้าเล่มมา และวันและสองตี้จุวันแล เตวทัตฮู้ยังอาชาตสัตตุยินดียิ่งนัก สันนั้นดังอั้นยังมีในวันนึ่ง เตวทัตจึงเข้าไปสู่ตี้อยู่แห่งอาชาตสัตตุกุมารว่า ดูกรากุมาร ในกาละเมื่อก่อนแล คนตังหลายมีอายุยืนแล บัดนี้คนตังหลายอายุสั้น เหตุดังอั้นข้าป้อต้านเสียแล้ว เป๋นพญาเมื่อยามหนุ่มเต๊อะ แม่นว่าเฮาจักฆ่าโดยพระเจ้าเสียแล้ว จักเป๋นพระปุทธเจ้าจาแล ว่าอั้นหั้นแล ส่วนว่ากุมารคะนิงใจ๋ว่า อันว่าเตวทัตนี้มีฤทธีมากนัก อันใดก็ฮู้บ่มีแล ว่าอั้นแล้วมันก็ฮู้ และมันก็เอาบิดบ่วงงาเหน็บแนบคางลงไปแล้ว มีต๋นสะดุ้งตกใจ๋แล้วเข้าไปสู่คุ้มในกาละเมื่อค่ำวันนึ่ง ส่วนว่าอามาตย์ตังหลายเขาหันแล้วก็ล่าเขายับเอาแล้วเฆี่ยนเข็ญถามว่าดูก็ฮู้ว่าเหตุนั้น เขาจึงเจียรจากั๋นพ่องก็ว่ากุมารก็ดี เตวทัตก็ดี ภิกขุก็ดี ดีฆ่าเสียเสี้ยงแล พ่องก็ว่า บ่ดีฆ่าสักคน ไว้แก่อาญาก่อนแล พญาหื้อกระตำสันใดจึงดี กระตำต๋ามอาญาว่าอั้นแล้ว เขาก็ทูลแก่พญาแล้ว ส่วนว่าอามาตย์ตังหลายฝูงนั้นกล่าวว่า ดีฆ่าพญาก็หื้อตอดนาเต๋ครัวเสีย อามาตย์ตังหลายฝูงใดว่าบ่ดีฆ่าพญาก็หื้อฐานะแล้ว ถามว่าดูกรากุมารเจ้าจักฆ่าป้อโดยเหตุใดจา ว่าอั้นหั้นแล กุมารกล่าวว่า ราเจ อัมหิ ข้าเตวะ อธิโก ข้าแก่มหาราชะเจ้า ข้าพโยชนะโดยราชสัมปติแล ว่าอั้น พญาต๋นเป๋นป้อก็หื้ออุสาราชาภิเษกอาชาตสัตตุกุมารหื้อเป๋นเต้าพญาหั้นแล อาชาตสัตตุกุมารไปบอกแก่เตวทัตว่า กำผาถนาข้าก็บัวละมวลแลแล้ว ว่าอั้น เตวทัตกล่าวว่า ดูกรากุมาร ต้านใส่ใจ๋ว่ากูกระตำดี ว่าอั้น เหมือนดังผู้จายเอาสุนัขใส่ไปในก๋อง แล้วหุ้มไว้ดังอั้น เฮาจักใส่ใจ๋ดูนี้อยู่ได้ 2-3 วัน ป้อต้านก็กึ๊ดใจ๋ต่อกำอันต้านดูแควนลวดบ่หื้อต้านเป๋นพญาแล้ว ต๋นป้อจักเป๋นพญาเล่าจาแล ว่าอั้นแล กุมารกล่าวว่า ข้าแก่เจ้ากู ข้าจักกระตำดังลือจา ว่าอั้น เตวทัตกล่าวว่า ต้านจุ่งฆ่าเสียเต๊อะ ว่าอั้น กุมารกล่าวว่า ข้าแก่เจ้ากู ส่วนว่าข้านั้นก็บ่ควรฆ่าโดยหอกดาบใดแล เตวทัตว่า ต้านหื้อเอาใส่เรือนขังคนร้ายนั้นไว้กั้นเสียหื้อต๋ายเต๊อะ ว่าอั้นหั้นแล อาชาตสัตตุกุมารกระตำโดยประก๋านดังอั้นแล ส่วนว่านางเตวี ต๋นแม่เอาข้าวใส่สะหลอมคำมาปกปื้น พาเข้าไปหาหื้อกิ๋น และพญายังกิ๋นข้าวก็บ่ต๋ายแล พญาก็ถามว่า ป้อกูต๋ายบ่ต๋ายเตื้อจา เขาก็ว่า แม่มหาราชะเจ้าเอาข้าวปกปื้นผ้านุ่งไปหื้อกิ๋นบ่ต๋าย และพญาว่ากั๋นว่า อันแม่กูเข้าไปหาป้อกู อยากหื้อแม่กูปกข้าวยังผืนนุ่ง ว่าอั้น นางพญาก็เข้าไปหาเขา ก็บ่หื้อปกยังผ้านุ่งแล นางพญาป้อยเอาข้าวใส่อุ้งเกิบคำย่ำไปหื้อกิ๋น พญาอชาตสัตตุก็หื้อห้ามเสีย และนางเตวี เอาข้าวใส่อุบคำมา บ่มีเก๊าผม บ่มเก๊าผมไปหื้อกิ๋น อชาตสัตตุก็หื้อห้ามเสียแล้ว นางเตวี ต๋นแม่เอาน้ำสาปิตาเนื้อต๋นเข้าไปหื้อพญาเลียกิ๋น และพญาได้เลียกิ๋น เต้านั้นก็บ่ต๋าย และพญาอชาตสัตตุกุมารจึงกล่าวว่า กันบ่อั้นสูตังหลาย อย่าหื้อแม่กูเข้าไปหาป้อกูเต๊อะ ว่าอั้นหั้นแล ตี้นั้นพญาพิมพิสารก็บ่กิ๋นข้าว จึงเข้าสมาปัตติเตียวจมคม เยียะซ้ำดูรุ่งเรืองงามมากกว่าเก่าเล่าแล เขาก็เมือไหว้พญาอชาตสัตตุกล่าวว่า กันหื้อเถือหนังตี๋นแล้ว หื้อตาด้วยเกลือแล้ว ก็เอาถ่านไม้สะเคียนมาหื้อหิงเต๊อะ ว่าอั้นแล้ว เขากระตำโดยประก๋านดังนั้นแล้วก็จึงต๋ายจะแล ดังเฮาจักฮู้มานี้ ในกาละเมื่อก่อนวันนั้น พญาพิมพิสารได้บวชในศาสนาพระพุทธกัสสปะเจ้า วันนั้นได้สูบเกิบย่ำข่วงเจติยา และบ่ซ่วยตี๋นป้อยขึ้นย่ำสาสังฆะเจ้า โดยพลังวิบากอันนั้น ต้านได้เถือตี๋น แล้วตาโดยเกลือและหิงโดยถ่านไม้สะเคียนจึงต๋ายนี้แล เขาเมือบอกแก่พญาอชาตสัตตุ และยามนั้นลูกพญาอชาตสัตตุเกิดมา เขาก็เมือบอกพร้อมกำโดยข่าวสารอันป้อต๋ายหั้นแล ตี้นั้นปุตตาสีเนหะเกิดมีจิตอันป้อกูฮักกูก็เป๋นสันนี้แล ว่าอั้นแล้ว จึงว่าสูจุ่งไปป่อยป้อกูเสียเต๊อะ ว่าอั้นหั้นแล เขาก็ว่าต๋ายแล้วแล ว่าอั้น ตี้นั้นพญาอชาตสัตตุจึงย่อมืออัญจุลี เข้าไปสู่นางเตวีต๋นแม่แล้วกล่าวว่า ป้อข้าก็ยังฮักข้าเหมือนดังข้าฮักลูกข้านี้แล ว่าอั้น นางเตวีต๋นแม่กล่าวว่า ปาลบุตตา ดูกราลูกผู้เป๋นอาปาทะปาละ มึงจักมากล่าวยังกำจะลือนั้นจา เมื่อเจ้ายังน้อยวันนั้น เป๋นฝีในมือผู้ใดอุ้มก็บ่ฟัง เขาก็จึงอุ้มไปหาพญาต๋นป้อก๋างตี้พิจารณา พญาจึงเอามือเข้าใส่ปากดูดหนองแก๋มเลือดแตกเข้าไปในปากก็บ่ถมเสีย และเหตุว่าฮักลูกต๋น และว่าอั้นนา ส่วนว่าอชาตสัตตุร้องไห้แล้วส่งสังก๋าน ส่วนนางเตนา ส่วนเตวทัตเข้าไปสู่พญาอชาตสัตตุแล้วก็กล่าวกำผาถนา เฮาจักฆ่าพระโคตมะเจ้าเสียแล้ว จักเป๋นพระแตนบัวละมวลเต๊อะ ว่าอั้นแล พญาอชาตสัตตุก็แต่งหื้อพวกธนู 500 คน เตวทัตก็ใจ๊พวกธนูตังหลาย ไปหื้อฆ่าพระอันอยู่ว่าลูกข้ามูลนั้นแล พระพุทธเจ้าเตสนาแก่เขาก็ได้เถิงโสดาบันตัง 500 คน ก็บ่อาจฆ่าพระเจ้าได้ เตวทัตมันก็ขึ้นไปสู่เขาคิชฌกูฏแล้ว ม้างเอาหินก้อนนึ่งเต้าจ๊างกิ้งลงมา ฮู้ว่าจักตุ๊บพระเจ้าอันเตียวจมขมในเงื้อมดอยคิชฌกูฏไปลุ่ม ตี้นั้นหินอันนึ่งอาจเกิดอานุภาพปารมี พระพุทธเจ้าฮับเอาโดยหินอันนั้นหื้อแตกฟุ้งแล้ว พระพุทธเจ้าร่ำเปิงดูแล้วก็จึงยื่นตี๋นไปฮับเอาหินอันน้อยนึ่งแล้ว ทุกขเวทนาเกิดมีมากแก่พระพุทธเจ้า หมอกุมารภัจจะเอาเลือดซ้ำภายในออกเสียแล้ว อาศัยยาห่อไว้โดยอาวันลุนนั้นก็หายแล ในกาละนั้นเตวทัตคะนิงใจ๋ว่า จื้อว่าคนนี้จักฆ่าพระโคตมะเจ้า นี้ก็หาบ่ได้แล กูเอาจ๊างนาลาคีรีป่อยหื้อฆ่าเสียพูกนี้ เมื่อเขามากุมบาตรนั้นเตอ ว่าอั้นมันก็เรียกหามายังนายจ๊างแล้วถามว่า จ๊างนาลาคีรีกิ๋นเหล้าเสี้ยงเต้าใดจา นายกล่าวว่ามันกิ๋นเสี้ยง 16,000 แล ว่าอั้นเตวทัตจึงกล่าวว่า ดูกราต้านเหล่านี้ก็อาจจักกระตำผู้น้อยหื้อเป๋นผู้ใหญ่ หื้อเป๋นน้อยหื้อแล้ว ต้านจุ่งหื้อจ๊างนาลาคีรีกิ๋นเหล้า 36,000 หื้อจ๊างแขวนหางแล้ว วันพูกนี้ยามเมื่อพระพุทธเจ้าเข้ามากุมบาตรในตางอันนี้ ต้านจุ่งเอาจ๊างไปป่อยในหนตางแล้ว จ๋ำไปฆ่าพระพุทธเจ้าเสียเต๊อะ เฮาจักหื้อยศสัมปติแก่ต้านมากนักจาแล ว่าอั้นหั้นแล เถิงวันลุนพระพุทธเจ้าเข้ามากุมบาตรนายจ๊าง หื้อจ๊างกิ๋นเหล้าเสี้ยง 36,000 แล้วป่อยไปในหนตางอันพระพุทธเจ้าไปหั้นแล จ๊างกระตำมาเสี้ยงแสนจาแล เคียนเข้าไป พระพุทธเจ้าก็แผ่เมตต๋าในสัตว์ว่า สัพเพสัตตาสุขิตาโหนตุ ดังนี้ ตี้นั้นจ๊างนาลาคีรีก็เข้าไปมูบอยู่สองหน้าพระพุทธเจ้า แล้วก็เอางวงควักเอาฝุ่นตี๋นติดพระพุทธเจ้ามาใส่หัว มีน้ำต๋าอันตกลง พระพุทธเจ้าก็ตั้งยังจ๊างตั๋วนั้นหื้อไว้ในศีลห้า แล้วก็หากคืนเมืออยู่ในโรงต๋น ก็ซ้ำฮู้ยิ่งกว่าเก่าเล่าหั้นแล อะถะ ในกาละนั้น ส่วนว่าเตวทัตมีลาภสก๋านอันถอยแล้ว จึงก็เจียรจากำโดยโกกาลิกา ว่ามึงจุ่งมา เฮาจักกระตำมังสังฆาเต๊อะ ว่าอั้น โกกาลิกาว่า เจ้าโคตมะมีอิทธิฤทธีมากนัก เฮาจักกระตำมังสังฆาบ่ได้ ว่าอั้น เตวทัตว่า เฮาจักเข้าไปขอวัตถุห้าประก๋าน คือว่าขอภิกขุต๋นอยู่ป่าถืออรัญญวาส ก็อย่าหื้อลงสู่กามวาส ตราบมีจีวิต ภิกขุต๋นถือบิณฑบาตทุกกะตังกะวัน ก็อย่าหื้อยินดีเถิงอันตานนิมนต์ ตราบมีจีวิต ภิกขุถือบังสุกุลเต้า อย่าหื้อยินดีเซิ่งคหปติจีวระ ตราบจีวิต ภิกขุต๋นถือรุกขมูลก็หื้อแต๊ อย่าหื้อยินดีในเสนาสนะ ตราบเถิงมีจีวิต ภิกขุอย่าหื้อกิ๋นจิ๊นกิ๋นป๋า ตราบมีจีวิต วัตถุตังหลายห้าประก๋านฝูงนี้ เซิ่งพระพุทธเจ้า กันว่าพระพุทธเจ้าอนุญาตแล้ว เฮาจักกระตำ วัตถุกังสมาทาน เอาวัตถุตังหลายห้าประก๋านฝูงนี้แล ภิกขุต๋นใดมากน้อยแล จุ่งสมาทานเอาแล้วไปจิ่มตูเต๊อะ ว่าอั้นจะแล โกกาลิกาว่ากำอันนี้ดีแต๊ ว่าอั้นหั้นแล ก็เอากั๋นเข้าไปขอปัญจวัตถุฝูงนี้ เซิ่งพระพุทธเจ้า พระพุทธเจ้าก็ห้ามเสียโดยกำว่า อะหังเตวะเต ดูกราเตวทัต ก็บ่ควรแล ภิกขุจักอยู่ป่าก็ต๋ามใจ๋ จักอยู่วัดบ้านก็ต๋ามใจ๋เต๊อะ ภิกขุมักถือบิณฑบาตทุตังก าวัตรกุมบาตรกิ๋นก็ต๋ามใจ๋ จักยินดีซึ่งข้าวอันต้านนิมนต์นาก็ต๋ามใจ๋เต๊อะ ภิกขุจักถือผ้าบังสุกุลก็ต๋ามใจ๋ จักยินดีซึ่งกหาปฏิจีวระก็ต๋ามใจ๋ ภิกขุจักถือรุกขมูละอยู่เก๊าไม้ก็ต๋ามใจ๋ ภิกขุจักอยู่เสนาสนะบ้านก็ต๋ามใจ๋เต๊อะ กูตถาคตะก็อนุญาตหื้อภิกขุกิ๋นจิ๊นกิ๋นป๋าอันบริสุทธิ์ โดยอันส่วนสามประก๋าน คือบ่ได้หันต้านฆ่านึ่ง บ่เป๋นลิสมังสะนึ่ง บ่ได้ยินได้เฉพาะซึ่งต๋นนึ่ง ก็มีวันนั้นแล สมัญญผลสูตรผูกต๋น ก็บังคมสมเร็จเสด็จ